네, 안녕하세요. 집수리 다리입니다. 오늘 너무나도 뜻깊은 날이라서, 왜냐면, 뜻하지 않게 저희 구독자분들을 만나고, 그리고 저 또한 또 좋은 경험을 했던 또 자리였기 때문에 이렇게 영상을 찍게 됐습니다. 우리, 아빠손 그, 대표님, 우리 김효명 사장님이 운영하시는 그 아빠손, 우리 특히나 이제 그 가스 누수 탐지기를 개발하시고 또 직접 만드신 우리 김효면 대표님께서 이렇게 매주 이렇게 교육을 운영하고 계시는데, 어 어쨌든 거기에 오늘 제가 이제 뜻하지 않게 오늘 이제 또 찬조 출연을 하게 됐습니다. 근데 거기 오신 교육생 분들이 저를 다 알아보시는 거예요. 저를 다 알아보시고, 그래서 너무 기분이 되게 좋았습니다. 그러니까 어 저를 다 알아보시고 또 그동안 뭐 저한테 이렇게 도움을 많이 받으셨다고 하셔가지고 또 정말 또 만나는 자리 그 실적으로 그러니까 그동안은 뭐 제가 뭐 문자나 아니면 전화상으로만 이렇게 그런 게 피드백을 받았는데, 실적으로 이제 이렇게 오프라인에서 이렇게 직접 만나가지고 그 도움을 받았다고 하면서, 그리고 제가 또 하나 놀랬던 게 뭐냐면 그 중에 또 한 분께서 그동안 제가 올린 영상을 하나하나 다 수거로 다 이렇게 메모를 해놓은 걸 보고 깜짝 놀랐습니다. 정말로. 그래서 제가 영상 하나하나도 정말 소중히 다루고 정말 이렇게 막 올릴 게 아니라 정말 이렇게 이렇게 또 제가 올리는 영상으로 이렇게 공부하시는 분이 또 계시다는 걸 또 느끼게 됨으로 인해서 또 영상 하나 올리는 데 있어서 되게 지금은 또 앞으로 이제 되게 이제 신중하게 올려야겠다 이런 생각도 되게 갖게 됐고, 아무튼 오늘 너무 만나게 돼서 너무 반가웠고요. 그래서 이 감사의 영상을 올리려고 제가 찍게 됐습니다. 너무나도 감사드리고, 근데 너무 이제 두서없이 오늘 하루를 또 보냈던 것 같아서 너무나도 죄송하고, 제가 좋은 얘기를 많이 해드렸어야 되는데도 불구하고 어떻게 시간이 지나간지도 모를 정도로 이렇게 지나갔던 것 같아요. 그래서 왜냐면 너무나도 이렇게 조심스러웠습니다. 왜냐면 그러니까 어쨌든 간에 여러분들이 이제 온 자리는 또 이 목표가 있었기 때문에, 근데 제가 마련한 자리도 아니었기 때문에 너무 조심스러웠고, 그래서 앞으로는 저도 따로 제가 여러분들을 이렇게 만날 수 있는 자리를 앞으로 이제 마련할 테니까 그렇게 해서 다 같이 모이고 다 같이 얘기할 수 있고 소통하고 또 뒷풀이도 할 수 있고 이런 자리가 계속 꾸준히 되면은 이 업계가 좀 더 발전하고 또 함께 우리가 이끌어가는 데 있어서 되게 도움이 되지 않을까. 너무나도 이제 감사단 인사의 영상을 올리는 겁니다, 여러분. 왜냐면 오늘 대전에 오셔가지고 교육 받고 가신 모든 분들한테 너무 이제 제가 오늘 안 갔으면 왠지 되게 서운했을 것 같더라고요. 저도 놀랐습니다. 왜냐면 뜻하지 않게 갔는데 다 어떻게 제 구독자 분들이고 그래가지고 너무나 감사드리고, 여러분들 하시는 사업에 조금이라도 도움이 됐으면 좋겠고, 궁금하신 거 언제든지 이제 피드백 주시면 제가 답변 드릴 거고, 그리고 항상 제가 이제 말씀드리지만 우리는 동지라는 이런 생각을 좀 가지고 그런 마인드를 갖고 이렇게 일을 좀 시작했으면 좋겠습니다. 예. 너와 내가 적이 아닌 우리 함께 갈 수 있는 그런 마인드를 가지고 시작하시면 빨리 풀어갈 수가 있고 어려운 일도 쉽게 풀어갈 수 있는 일인데도 불구하고 적이 되면 어렵습니다. 그러니까 어쨌든 너와 나 내가 동지가 되고 함께 풀어갈 수 있는 그런 자리가 됐으면 되게 좋겠습니다. 그래가지고 여러분들 다음에도 뭐 저를 볼 수 있는 그런 자리가 또 됐으면 좋겠습니다. 그래가지고 오늘 너무 정말 뜻깊은 날이었고 너무 기분 되게 좋았어요. 그래가지고
다음에 또 이렇게 자주 뵐 수 있는 그런 자리가 있었으면 좋겠습니다. 아무튼 오늘 대전에 내려오셔가지고 이렇게 고생하시고 올라가신 우리 구독자분들, 그 우리 아빠손 그 누수탐지 또 교육을 받고 가신 우리 교육생 분들도 너무나도 이렇게 좋은 자리를 또 이렇게 마련해 주고 간 거에 대해서 너무 뜻깊게 제가 감사하게 생각하고 있습니다. 그리고 다음에는 좀 더 세밀하게, 그리고 좀 더 여러분들이 정말 이렇게 현장에서 좀 필요한 거, 그리고 뜻하지 않게 여러분들이니까 내가 생각지 못한 것들을 좀 이렇게 주위에서 좀 이렇게 도움을 주면은 되게 빨리 풀어갈 수 있기 때문에 그런 것들 좀 도움 줄 수 있는 것들 제가 많이 이렇게 준비해서 다음에는 좀 만나 뵐 수 있는 자리를 좀 마련해 볼 테니까 다음에 또 만나 뵙도록 하겠습니다. 오늘 너무나도 반가웠고요. 너무 감사드립니다. 그리고 오늘 오신 분들, 그리고 제 구독자분들 너무 감사드리고 또 한 번 느끼게 됐습니다. 이렇게 제 채널을 이렇게 세밀하게 이렇게 영상을 시청을 하시면서 그 저를 이렇게 좀 좋게 좀 많이 이렇게 생각해 주셔서 너무나도 정말 기분이 되게 좋더라고요. 그래서 좀 더 노력해야겠다, 좀 더 발전해야겠다라는 하나의 또 오늘 시기가 된 것 같습니다. 그래서 너무나도 감사드립니다. 그래서 다음에 뵙도록 하겠습니다. 다음에 또 정말 같이 뵙고 또 새로운 분들 또 만나고 또 만나면 또 만나고 또 만나고 그렇게 해서 여러분들한테 좋은 소스를 좀 드릴 수 있는 그런 자리가 됐으면 좋겠습니다. 그럼 다음에 만나 뵙도록 하겠습니다. 오늘 너무나도 반갑습니다. 예, 너무 감사드리고요. 다음에 또 찾아오시고 또 언제든지 궁금한 거는 또 연락 주시고 그렇게 해서 이렇게 우리가 인정받고 우리 이 업계가 또 좀 더 발전할 수 있는 그런 날이 왔으면 좋겠습니다. 그럼 다음에 뵙도록 하겠습니다. 감사합니다.